హాయ్ అండి, అందరికీ నమస్కారం. ముందుగా మన ఛానల్ కొత్తగా వస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అడ్రస్ వచ్చేసి కడప జిల్లా చాపాడు మండలం, ఇది మడూరు దగ్గర ఉంటుందండి. ఈ ఫామ్ ప్రత్యేకత ఏంటంటే ఇక్కడ పొట్టేళ్ళు మరియు దూడల పెంపకం. దూడలు ఇక్కడ పెంచుతూ ఉంటాడు ఈయన. మీకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు కామెంట్లలో తెలియజేయండి, ఫుల్ వీడియో తీస్తాయి ఈ ఫామ్ గురించి. కొత్తగా ఈ మధ్య పెట్టారు, ఇది ఒక 6-7 నెలలు అయింది ఫామ్ పెట్టి. ఇది ఇక్కడ వర్కర్ కూడా ఉన్నాడు, ఆయన ఓనర్ లేడు, బయటికి పోయినాడంట. మీకు ఇంట్రెస్ట్ ఉంటే కన్నా నాకు కామెంట్లలో తెలియజేయండి. చుట్టూ పొలాల మధ్యలో ఇది ఫామ్ ఉంటుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు నాకు తెలియజేస్తేనే ఈ ఫామ్ యొక్క పూర్తి డీటెయిల్స్ అన్నీ నేను ఇస్తాను. దూడల పెంపకంలో నేను ప్రత్యేకంగా ఎందుకు పెంచుతున్నాడు అవన్నీ కూడా ఆయనకు ఫోన్ చేసి మాట్లాడినాను. బాగుంది ఫామ్ వచ్చి, కొత్తది ఈ మధ్య కట్టారు. ఇది పొట్టేళ్ళు ఉన్నాయి అక్కడ చూడండి.